안녕하세요, 여러분. 皆さんおはようございます。 벌써 간증 집회의 마지막 날이 되었네요. 今日が最後の証し会に証しの日となりました。 여러분들과 함께한 시간이 너무 즐겁고 행복했는데 너무 아쉽습니다. 皆さんと一緒に過ごす時間がとても楽しかったので、少し寂しいです。 첫날보다 여러분의 얼굴이 더 환하게 빛나고 있는 것 같습니다. 最初の日に比べて皆様顔がもっと明るくなられたんじゃないかなと思います。 부디 이 집회가 끝나더라도 예수님 부르는 거 잊지 마시고 열심히 실천하는 저와 여러분이 됐으면 좋겠습니다. この証し会が終わっても皆さん、続けてイエス様を呼び求めることができますようにお祈りしています。 우리 즐거운 마음으로 찬양하겠습니다. 싱글벙글 부르시겠습니다. 賛美を始めたいと思います。にっこりを歌いたいと思います。 このにっこりを歌い始めたら皆さんの顔もにっこりしてまいりました。 大丈夫ですを皆様で一緒に歌いましょう。 波
마지막으로 앞으로 모셔서 율동 같이 한번 해보겠습니다. 最後になりましたので、皆さんを前に招待して一緒にハンドモーションしたいと思います。 네, 여기서 보니까 밝게 웃으면서 잘 따라하시는 분이 계셨어요. ここから見て本当に明るく積極的に参加してくださっている方々がいました。 마스미상 ますみさん、 앞으로 모셔보겠습니다. 그다음에 우리 저기 앞으로 모셔보겠습니다. 나와주세요. あ、メガネかけてらっしゃる。ますみさんと。 여기 해주세요. 아끼고자. 그것이요. 정말 예쁘게 씩씩하게 해주셔서 감사드립니다. 本当にかわいいハンドモーションをしてくださりありがとうございます。 오직 주의 사랑에 매여 찬양하겠습니다. 主は私の中にいますを一緒に歌いたいと思います。 主の愛に焼かれ喜び歌います希望の丘喜びの地で主を愛します主の臨在の中で我が魂を褒めよう使わされた聖なる地に主にひれ伏します主がくれた恵みがあふれなだれる主に従い我がすべてを主に捧げます。 안녕하세요. 皆さんおはようございます。 정말 시간이 금방 지나가는 것 같습니다. あっという間に時間が過ぎてしまいました。 가기 싫어요. 帰りたくないです。 정말 2박 3일 기간이 너무 짧게 지나갔고요. 너무 행복했습니다. この2泊3日あっという間に終わりましたし、そして本当に幸せな時間でした。 이제 2박 3일 일정의 마지막 시간입니다. 今日が最後の時間となります。 마지막까지 함께 하실 하나님의 은혜를 기대하며 이 시간을 시작하겠습니다. 最後まで一緒にいてくださる神様のお恵みに感謝し、この時間を始めたいと思います。 먼저 이 시간 간증을 통해
하나님께서 큰 은혜를 베풀어 주시도록 함께 마음을 모아 기도를 드리겠습니다. この証を通して神様のお恵みをまた皆さん再確認する時間となりますように心を合わせてお祈りしたいと思います。 황은산 집사님께서 대표로 기도해 ファ 주시겠습니다. ン・ウンサムさんがお祈りをしてくださいます。 죄송합니다. 찬양 부르고 난 뒤에 기도하겠습니다. 一曲歌を歌ってお祈りを持って、証を始めたいと思います。하늘에 계신 아버지 하나님, 天にいらっしゃいますお父様、 하나님의 인도하심으로 저희 모두를 하코다테 교회로 불러 모아주신 은혜를 감사합니다. 神様のお導きによって私たちをこの函館教会まで導いてくださり感謝いたします。 우리의 힘으로 할 수 있는 것은 없지만 예수님의 이름의 능력으로 체험하고 경험하게 도와주세요. 私たちの力では何もできませんけれども、あなたの皆の力によって私たちがあなたの恵みと力を経験することができますようにお助けください。 언제나 우리가 주님께 손 내밀어 주시기를 기다리는 하나님을 찬양합니다. 私たちにいつも手を差し伸べてくださっている神様を賛美いたします。 우리의 마음을 온전히 주님께 드리기를 원하오니 우리의 마음을 받아주시옵소서. 私たちの心をすべてあなたにお捧げしたいと願っています。どうぞ私たちの心をお受け入れください。 이 시간 딸의 입술과 생각을 주장하시어 온전히 하나님께만 영광 돌리는 귀한 시간 되게 도와주시기를 예수님의 이름으로 기도합니다. この時間、あなたの娘と共にいてくださり、彼女の心と唇をあなたが清めてくださり、あなただけを証しし、あなただけを高める証しをすることができますように、イエス様の皆によってお祈りいたします。 아멘. 기도 감사합니다. 우리에게 하나님의 살아계심을 생생하게 증거해 주실 오문영 집사님께서 간증하실 때 성령 하나님 함께 하시기를 기도합니다. 神様が生きておられて、どのように彼女の人生に働いてくださったことを証ししてくださるウムニョさんと神様が共にいてくださることをお祈りしています。 이 시간 마지막 순서이기 때문에 여러분한테 뜻깊은 아마 시간이 되실 거를 확신합니다. 最後の時間となりますので、本当に皆様にとっても祝福となる時間になることを祈っています。 이 시간에 하나님을 마음껏 찬양하고 싶어 하시는 오문영 집사님을 소개하겠습니다. 本当に心からイエス様だけを賛美したいと願っているウムニョンさんを紹介したいと思い 박수로 ます。 모시겠습니다. 拍手を持って歓迎したいと思います。 안녕하세요. おはようございます。 네, 정말 2박 3일 기간 동안
여러분들과 정이 많이 든 것 같습니다. この2泊3日の間、皆様と少し仲良くなれたなと思います。 네, 어제 김밥을 만들면서 너무 즐거웠어요. 昨日、皆さんと一緒にキンパ作りながらとても楽しかったです。 네, 감사합니다. 協力してくださりありがとうございます。 아, 저는, 저희 집은, 남편이, 주식을 하면서, 억대 빚을 지게 됐어요. 私の家庭は主人が株の投資を始めてしまい、数千万の借金を背負うことになってしまいました。 그때 남편과 저의 마음이 다 어두웠던 것 같아요. その時、夫の心も私の心も本当に暗く闇の中にいたと思います。 주식을 하는 거를, 정말 믿음에 굳게 서서 중심을 지키는 게 아니라, 그래, 뭐, 그렇게 해서 생활비에 보탤 수 있으면, 이렇게 생각했어요. 信仰に固く立って、この株をするのを、ちゃんとコントロールしなければいけなかったんですけれども、生活費の足しになればいいのかなというぐらい軽く考えていました。 그리고 집을, 분양하는 집을 사서, 팔아서 이렇게 다른 사람들을 보면 차익을 내는데, 우리도 한번 그런 거 해보자. 그런 마음이 또 들었었어요. そして、物件を買って少し利益を残してまた売るっていうことをやっている方々を見ながら、私たちもそれをやってみようかなと思いました。 그렇게 해서 또 망했어요. それも、失敗しました。 쉼터를 가기 전에, 10년 전에 그랬는데, 10년 동안 제가 빚에 시달렸습니다. セロナムニュースタートセンターに行く10年前にそういったことが起きたんですけれども、セロナムニュースタートセンターに行くまでのその10年間、借金に常に追われていました。 카드 돌려막기를 하고, 다른 지인들에게, 가족에게 돈을 꾸고, 그러는 과정이 계속 반복되었습니다. クレジットカードを使い、なんとかそれを回しながら生活をし、知人からお金を借りて、なんとか生活をしていました。 결국에는 남편이 파산 신청을 하면서 좀 안정이 되었고, 이혼을 하고 싶은 마음까지 들었지만, 진심은 또 이혼을 하고 싶은 마음이 아니었습니다. そして、最終的には夫が自己破産という選択をし、ある程度落ち着いたんですけれども、その時に本当に離婚したいなと思いました。でも、もう片っぽの心では、離婚はしたくない、その両方の気持ちがありました。 그렇게 이제 정리가 되어 가면서 어느 날 제 어깨가 이제 문제가 생기면서 인대파열, 2018년에 인대파열이 되어서 수술을 하게 되었습니다. そして2018年に、ある程度そういったことが落ち着いた後に、私の肩に問題が起こり、なんか筋肉が、傷んだということで、手術をすることになりました。 2개월 뒤 저는 재활 치료에 들어갔고 들여 올려지지 않는 팔을 꺾기 시작하는데 매번 고문을 받고 오는 것 같았습니다. そしてその手術を受けてリハビリを始めたんですけれども、この回らない肩を回すというそのリハビリは私にとっては本当に辛い時間でした。 마음이 지쳐있던 저에게 골반 염증, 시술을 해야 하는 허리 통증, 발목, 무릎 관절 통증, 아픈 것이 점점 추가되었습니다. 心の状態、もう心が疲れ切っていた私に、骨盤に何か出来物ができ、そして腰痛、手首、足首、いろんなところが痛み始めました。 도저히 그 재활 치료를 견딜 수가 없어서 제 마음이 이제는 못하겠다 결심을 한 날 낮에 잠을 자려고 이렇게 누웠는데 갑자기 잠을 이렇게 들려고 하면 누가 저를 탁 쳐서 깨우는 것 같은 증상이 나타났습니다. あまりにもそのリハビリが辛くて、もう今日でやめようというふうに思った時に、お昼寝をちょっとしようと思って横になったんですけれども、誰かが私をこうパッと起こすような感覚があって、パッと目を覚ましました。 네, 10일 동안
밤새도록 그 증상이 반복되면서 잠을 한숨도 못 잤습니다. その症状が10日間も続き、私は寝ることができませんでした。 불안과 공포가 몰려왔고 회사를 나갈 수도 없어 계속 밖을 돌아다니며 매일 예수님 도와주세요, 예수님 도와주세요만 했습니다. 不安と恐怖が押し寄せてきて、会社に出勤することもできず、もう外を歩きながら、イエス様助けてくださいと心で叫びました。 그때 회사 이사님께 전화가 왔습니다. その時、会社の理事長から電話がかかってきました。 새로남 쉼터를 소개해 주셨습니다. そしてセロナムシムとニュースタートセンターを紹介してくださいました。 저는 그곳이 어딘지도 모릅니다. そこがどこにあったのかも私は知りませんでした。 순간 지푸라기라도 잡는 심정으로 나 거기 가면 나을 수 있겠다 하는 마음이 들었습니다. 瞬間、藁もすがる思いで、そこに行ったら治るかもしれないと思いました。 그냥 바로 이틀 뒤에 짐을 싸서 들어갔습니다. 2日後に荷造りをしてセロナムシムトに行きました。 원장님과 상담 후 제가 오래된 우울증이 있다는 것을 알게 되었습니다. そして院長先生と面談をする中で自分がうつの状態だったということに気づきました。 그리고 이제부터는 사단의 방송이 아니고 하나님의 방송을 보라고 하셨습니다. そして言われたのが、もうサタンのチャンネルではなく神様のチャンネル、神様に集中してくださいと言われました。 잡념을 끊으라고 하시는데 이해하지 못했고 그냥 나 이제 살았다 하는 마음만 들었습니다. そして雑念を断ち切ってくださいと言われたんですけれども、その意味がわかりませんでした。理解することができませんでしたけれども、でも私は大丈夫かもしれないという思いは入ってきました。 그날 그곳에 저녁 식사로 감자 2개를 먹었습니다. そしてその夕飯の時間にじゃがいもを2つ食べました。 저는 저녁에 밥을 먹지 않으면 그 다음날 위경련이 일어나고 노란 물까지 다 토한 후 하루 종일 누워서 지내고 하루 동안 정상적인 생활을 할 수 없는 지병이 있었습니다. 持病と言いますか、私は夕飯にしっかりとご飯を食べないと、その翌日に胃酸が上がってきてしまい、吐いてしまうという症状がありました。 어렸을 때부터 가지고 있었고 병원에 가도 간단한 위염 외에는 특별한 문제가 없었습니다. そして小さい時からそういう症状があったので、病院に行っても、胃炎はあるけど大したことはないと言われていました。 그날 저녁 밤에 잠을 자려고 누워서 낯선 그 환경에서 예전에 하나님이 주셨던 말씀을 되뇌었습니다. その時に本当に慣れない環境で部屋で寝る時にイエス様が昔私にくださった御言葉を思い出しました。 나 여호와가 옛적에 이스라엘에게 나타나 이르기를 내가 무궁한 사랑으로 너를 사랑하는 고로 인자함으로 너를 인도하였다 하노라. すいません、ちょっと聖書持ってないんですけど、エレミヤ書31の3、どなたか読んでいただけますか。エレミヤ書31の3です。読んで하나님의 방송을 보라는 것이 정확히 무엇인지 알지 못한 채 그냥 외웠습니다. 神様のチャンネルに固定するということがどういう意味なのかはっきり理解することができず、眠りました。 그런데 제가 아침에 눈을 떴어요. で、朝起きたんですね。 쉼터에 들어간 첫날 제가 잠이 들려고 하다가 깨고 하는 증상이 없이 잠을 잤습니다. 10日間ずっと寝ることができなかったのに、その時寝ることができたんです。 그리고 제가 밥을 안 먹으면 안 됐던 그 증상도 나타나지 않고 정상적인 생활을 할 수가 있었습니다. そしてその前の日にご飯を食べなかったにもかかわらず、その次の日いつも出てくるその吐くような症状はなく、普通に生活することができました。 그리고 지금까지 그 두 가지 증상 없이 잘 지내고 있습니다.
今日までそういったちゃんと寝れますし、夕飯を食べなくてもその次の日に胃酸が出てくるということ、そういった症状はなく元気に過ごしています。 그 집에서 있었던 또 공포가 밀려왔습니다. その家にいた時のその不安と恐怖がまた押し寄せてきました。 가슴이 조여오고 무서워서 잠을 못 자 봉사자 방을 두드렸습니다. その恐怖が襲ってくると寝ることができず、そこで奉仕してくださる方の部屋に行きました。 같이 기도를 하고 예수님을 부르라고 하셨습니다. 一緒にお祈りしてくださり、イエス様を呼び求めてくださいと言われました。 나 여기서 안 나올 것 같아. 나 집에 가야 될 것 같아. 너무 무서워. 하는 잡념이 계속 들어왔습니다. 怖い、家に帰りたい、もう自分は治らないんじゃないかという雑念が常に入ってきました。 계속 예수님을 불렀습니다. その度にイエス様を呼び求めました。 예수님, 예수님. イエス様と、 새벽녘에 밤새도록 예수님을 부르고 새벽녘에 제 마음에 더 이상은 물러날 수 없다는 그런 마음의 결심이 생겼습니다. 明け方まで寝ることができずイエス様を呼ぶ中で、もうこれ以上、私はもう諦めることはできないと思い、決心しようと思いました。 나 끝까지 예수님 선택할 거야. もう最後まで諦めないで私はイエス様を呼び求めるんだと決心しました。 그 마음을 가지자마자 제 마음에 평안이 왔습니다. そのように決心をした瞬間から心に平安が与えられました。 그 후에 잘 수 있었고 그 이후에는 가슴 조여오는 증상이 다시는 나타나지 않았습니다. それ以降しっかりと寝ることができましたし、この不安で胸がドキドキするような症状はなくなりました。 그리고 제가 허리, 골반 통증이 다 있었잖아요. 그래서 산에를 못 갔습니다. 腰にも腰痛があり、骨盤にも痛みがあったので、山を登ることはできませんでした。 그래서 봉사자 쌤이 또 같이 산에 가자고 했습니다. そしてそこで奉仕してくださっている方が一緒に山に行きましょうと誘ってくださいました。 나는 못 간다. でも私は、いや、私行けませんと断りました。 그냥 혼자 평지를 걷겠다. 私は山じゃなくてこの周りをただ散歩します。 계속 예수님을 부르면서 산에 가자고 권유했습니다. でも、イエス様を呼び求めながら一緒に山に行きましょうと誘ってくださいました。 그래서 같이 가게 되었습니다. なので山に一緒に行くことにしました。 힘들었지만 우리가 목표로 한 곳에 예수님을 계속 부르면서 갔다가 왔습니다. 本当に大変でしたけれども、イエス様に助けを呼び求めながら山を登ることができました。 그날 저녁에 문제가 생겼는데 통증이 오기 시작했습니다. 허리. 問題はその晩からです。腰の腰痛がもうとてもひどくなりました。 다시 예수님을 불렀습니다. またイエス様に助けを呼び求めました。 그리고 예수님의 십자가를 생각했습니다. そしてイエス様の十字架を思い描きました。 근데 또 제가 아침에 눈을 떴어요. そしたら自分も知らないうちに寝ていて朝目覚めたんですね。 잘 잤더라고요. ぐっすり寝ることができていました。 그리고 그 이후에는 산에 갔다 와도 통증이 나타나지 そ 않았습니다. れ以降は山に行ってもそういった痛みというものはありませんでした。 저를 제일 괴롭혔던 생각이 있었는데요. 私を一番苦しめた考えがありました。 제 옆에 사람이 없는데 사람이 있는 것 같은 생각이었습니다. 私の隣に誰もいないのに誰かいるような感じがすることでした。 낮에 봤던 사람이 제 방에 들어오는 것 같은 생각. そしてお昼に会った人がなぜか私の部屋に入ってくるんじゃないかという恐怖。 강의실에 내려가면 기퉁이에 뭔가가 있는 것 같았습니다. そして講義を聞きに講義の室に行くと何か角に誰かがいるんじゃないかという感覚がありました。 화장실에 샤워실에 들어가서 씻으면 옆에 사람이 있으면 느껴지듯이 이렇게 피부에 그 느낌이 다 왔습니다. そしてトイレに入ったりシャワーをすると隣に誰かがいるとこう感覚的に感じることができるように何か感じました。 그 생각이 저를 그 생각과 6개월 동안 씨름을 했습니다. そのような症状が私を6ヶ月以上も苦しめました。 그 6개월쯤 되었을 때 찬양을 하고 있었었는데 그때도
이쪽 침대에 사람이 누워 있는 것 같고 저를 바라보는 것 같은 생각이 또 들었습니다. 6ヶ月ほどして、賛美をしていたんですけれども、私のベッドの隣に誰か横になって私を見ているような感じがしました。 찬양을 계속했는데 그때 저에게 한 생각이 들어왔습니다. 賛美をしていたんですけれども、ふとこのような思いが入ってきました。 이 생각을 너가 없앨 수가 없어. この考えはあなたがなくすことはできないんだよ。 이 생각을 내가 없앨 수가 없구나. これは自分ではどうすることもできないんだなと。 사단을 내가 이길 수가 없구나. サタンに私は打ち勝つことができないんだと。 하나님만 하실 수 있구나. これは神様しかできないんだと思いました。 근데 그 생각을 하나님이 저에게 딱 넣어주시자마자 제 마음에 평안이 왔습니다. でもそのような思いが入ってきた瞬間、それを受け入れた瞬間、心に平安がやってきました。 그 전까지는 너무 싫고 너무 무섭고 너무 힘들었던 그 생각이 이제는 무섭지도 않고 무시가 되었습니다. それまではその考えに取りつかれて本当に恐怖だったんですけれども、それ以降はそういった考えが怖くなくなりました。 그래서 그 다음에 그 생각이 들 때 그걸 의식하지 않고 예수님을 부르고 그걸 의식하지 않고 무시하며 찬양을 했습니다. 次からはそういうような考えが入ってきたときに、それを意識せずに無視し賛美をし続けました。 그때부터 그 생각이 사라지기 시작했습니다. 徐々にそういった考えがなくなっていきました。 그리고 그 생각에서 해방되었습니다. そして最終的にはそのような考えから私は解放されました。 이렇게 매 순간마다 예수님이 저를 도와주시는 걸 경험할 때마다 하나님은 정말로 내 옆에 계시네. 하나님은 정말로 나를 사랑하시네. 나를 도와주시네 하는 게 점점 확신이 되었습니다. このように毎瞬間瞬間このような経験をする中で、本当に神様は私の隣にいらっしゃるんだなということ、そして私の隣でいつも神様は私を助けてくださるんだということに対して確信することができました。 그러면서 하나님이 저에게 주신 선물이 있는데 어느 날 쉼터에서 강의를 듣는데 이 말씀을 해주셨습니다. そして神様が私にプレゼントとしてくださったものがありました。ある日、講義を聞いていました。 아내들이여 자기 남편에게 복종하기를 죽게 하듯 하라. 에베소서 5장 22절 말씀을 해주셨습니다. (5장 22절) エペソへの手紙5の21です。キリストに互いに仕えなさい。妻たちを主に仕えるように自分の夫に仕えなさい。 저는 갑자기 너무 놀랐습니다. この聖句が心に入ってきてびっくりしました。 아니 남편에게 하기를 죽게 하듯 하라니. 夫に仕えることを主に仕えるようにしなさいってというふうに思ってびっくりしました。 망치로 제 뒤통수를 땅 하고 치는 것 같은 충격에 휩싸였습니다. 제가 조금 전에 말씀드렸던 몇 가지 사건 외에 6개월 동안 매일매일 하나님이 저를 살려주셨는데 그 하나님께 하듯이 남편에게 하라니 그게 너무 충격이었습니다. この6ヶ月間、神様が私を毎瞬間瞬間導いてくださいました。そしてその主に仕えるように夫に仕えなさいって神様は私におっしゃったのです。衝撃でした。 여러분은 충격 아니세요? 皆様はどうですか？衝撃じゃないですか？主に仕えるように夫にも仕えなさいって衝撃じゃないですか？ 근데 정말로 신기한 건 남편에게 잘해야 되는구나가 아니라 하나님과의 관계를 회복시켜 주시니까 하나님께 순종해야겠다는 마음을 주셨습니다. ただ、夫によくしようという思いよりも、神様との関係が回復したので、この神様の御言葉に従おうと思いました。 오로지 하나님과의 나와의 관계였고
하나님께 순종한 마음을 주시니까 그게 그렇게 어렵게 느껴지지 こ 않았습니다. れは神様と私の関係の問題で、そしてこれを従うことは私にとってはそんなに難しいことではありませんでした。 그리고 집에 가서 남편에게 말했어요. そして家に帰って夫にこのように言いました。 여보, 나는 이제 아내들이여, 여보, 나는 이제 이 말씀대로 당신에게 순종할 거예요. そして私は夫にこう言ったわけですね。主に仕えるように自分の夫に仕えなさいというこの御言葉のように私はあなたに仕えますって主人に言いました。 그런데 그때부터 이 말씀을 순종할 수 있는 기회가, 사건이 오기 시작했습니다. それ以降、この御言葉に従うことができるような出来事が私にやってきました。 어느 날 제가 말씀을 보는데 무릇 사랑은 허다한 죄를 덮는이라는 말씀을 읽었습니다. そして聖書を読む中で愛はすべてを受け入れ包み込むという聖句を読みました。 아, 너무 감사하다 하며 방을 나왔는데 その聖句を読んで、本当に神様ありがとうございますと言って部屋から出てきました。 사춘기 아들이 갑자기 하나님을 모르겠다. 나는 교회를 안 가겠다 하며 아빠와 싸우고 있었습니다. そして部屋から出た瞬間に思春期真っ只中にいる息子が私はもう神様という存在はわからない。もう教会には行かないと言いながら夫と喧嘩をしていたんですね。 아빠가 큰 소리로 아들을 막 혼내고 있었습니다. そして夫が大声で息子を叱っていました。 저러면 안 되는데, 사랑으로 해야 되는데 이런 마음이 들었습니다. あんな風にしちゃいけないのに、愛で包み込まなきゃいけないのにと思いました。 결국 남편과 저만 교회를 갔습니다. 結局私と夫だけが教会に行きました。 가는 길에 남편에게 그 방법은 아니고 제가 새로 나온 쉼터에서 배웠던 그 사랑을 말해줘야 된다는 생각이 아주 강하게 들어왔습니다. そしてその行く車の中であなたのその方法じゃなくて愛でやらなければいけない。そして私はセロナムでそういうことを学んだのよと言いたいという気持ちが強く入ってきました。 예수님 사랑으로 말하게 해주세요. 예수님 사랑으로 말하게 해주세요. 기도했습니다. イエス様、愛を持ってこれを言うことができるようにしてくださいとお祈りしました。 그리고 남편에게 말했고 남편은 다시 집으로 가서 아들과 화해하고 모든 것이 다 해결되었습니다. そしてそれを夫に伝え、主人は家に戻って、息子に謝って仲直りをしました。 6개월 뒤에 저는 쉼터를 자주 갔었는데요. 쉼터에 가서 제가 성공을 한 이 이야기를 자랑을 했습니다. そしてそのセロナムから家に戻った後も頻繁にセロナムに行っていたんですけれども、またセロナムに行った時にこの私が成功した自分の体験を自慢しました。 근데 원장님과 이야기하는 중에 이게 실패라는 걸 알았습니다. でも院長先生と会話をする中で実は自分は成功したと思っていたことが失敗したんだということに気づかされました。 제가 남편의 권위와 자유의지에 관여했고 정죄했다는 것을 알았습니다. 私は夫に対して夫の自由を踏みにじり、夫を責めて批判していたんだということに気づかされました。 속을 들여다보니 제가 예전처럼 제가 원하는 대로 했더라고요. 私自分自身を振り返ってみたところ、私は今まで通りに自分が思うままに自分は行動していました。 그 알바를 하며 지쳐있던 딸과 남편이 또 한 번 싸웠습니다. そしてまた娘と今度は夫が喧嘩をしました。 저를 중간에 두고 고성이 오갔습니다. 私は真ん中にいてお互いにもう大声で喧嘩をしていました。 저희 집이 맨날 싸우는 집은 아닌데요. 私の家はもうしょっちゅう喧嘩してるわけではないんですけどね。誤解しないでいただきたいと思いますけど。 그때 아들과 있었던 사건이 생각났습니다. その時ふと息子と夫が喧嘩した時のことを思い出しました。 내가 이번에는 절대로 관여하지 않으리라. 今回は絶対に自分が干渉しないと思いました。 결심하고 예수님을 불렀습니다. 決心をしイエス様を呼び求めました。 딸이 너무하는 거 아니야? 아빠가 너무 심하게 하는 거 아니야? 하는 잡념이 들어왔지만 예수님을 불렀습니다. 娘に対してあれはちょっと父親に言い過ぎなんじゃないかという気持ちと、また夫に対してもあんな言い方はしない方がいいんじゃないかというそういった雑念が入ってきました。 예수님을 계속 부르면서 갑자기
제 마음에 평안이 확 찾아왔습니다. そんな中で私はずっとイエス様を呼び求めていたんですけれども、そのイエス様を呼び求めている中で心に平安が与えられました。 두 사람은 싸우고 있는데 제 마음은 편했고 저는 그냥 방에 들어가서 잠까지 잤습니다. 二人はずっと喧嘩をしていたんですけれども、私の心の中はもう平安だったので、私は部屋に入り寝ました。 근데 그 다음날 얘기를 들어보니 두 부녀는 진심으로 화해했고 너무나 사이가 좋은 부녀가 되어 있었습니다. でも次の日起きてみると、二人で喧嘩の後、本当に心から和解をし、お互いに許し合い、仲が良くなっていたんですね、次の日。 아들 때는 내가 너무 잘했다는 생각이 들었는데 딸 사건에서는 정말 하나님 감사하다. 하나님이 하시는구나. 나는 아무것도 안 해도 되는구나 하는 마음이 들었습니다. 息子の時は、私がよくやったという気持ちがあったんですけれども、今回は、すべては神様がしてくださるんだなということ、そして私は何もしなくてもいいんだなということ、神様のそのお恵みに感謝いたしました。 그리고 어느 날 또 남편이 양말을 샀습니다. そしてある日、夫が靴下を買いました。 한 세트를 샀는데 거기서 잘못 보내서 두 세트가 배달이 왔어요. 一足を注文したんですけれども、そちらが間違えて二足を送ってくれたんですね。 예수님, 남편이 너무 좋아해요. 두 세트 왔다고. で、夫は喜んでるわけですよ。一足しか頼んでないのに二足来たって言って、ラッキーって喜んでました。 저는 그 하나를 다시 반품을 해야 되는데 남편이 너무 좋아하니까 계속 예수님을 부르면서 예수님, 예수님. でも私の良心的には、いや、一つしか注文してないのに二つ来たんだから、一つは返品しなきゃダメでしょというふうに思ったんですけれども、心の中でイエス様というふうにお祈りしました。 나중에 또 쉼터에 가서 원장님과 상담 중에 그 문제는 제가 관여할 문제가 아니라고 말씀하시면서 남편이 그걸 고쳐야 한다면 하나님이 직접 남편에게 말씀하신다고 말씀해 주셨습니다. そしてその出来事をまたセロナムに行って話したときに院長先生がおっしゃってくださったのは、それは私が関与することではない。もしそれが必要であれば神様が直接夫に話してくださることであって、私がそこに関わることではないということを言ってくれました。 그 마음을 받아들이니까 마음이 너무 편안하더라고요. それを理解すると本当に気持ちが楽になりました。 그리고 저희 집에 어느 날 또 보일러가 고장이 났어요. 私の家のこのヒーターシステムが壊れてしまいました。故障してしまいました。 네. 그래서 밖에 베란다에 있는 코드를 뽑았다 꽂으면 따뜻한 물이 나오는 거예요. なので一回リセットしてコンセントを一回抜いてまた入れるとまた温かい水が出てくるような感じでした。 저는 바로 고치기를 원했지만 남편은 조금 더 써보자고 했습니다. 私はすぐに直したかったんですけれども、夫はもうちょっと様子を見ようと言ってきました。 저는 옛날 같으면 바로 짜증이 나고 화가 났을 텐데 바로 예수님께 갔습니다. 예수님, 이거 별일 아니죠? 하고 계속 예수님을 불렀습니다. いつも普段の私でしたらもうすぐにイライラしてたはずなんですけれども、すぐにイエス様にお祈りをしました。イエス様、これ大したことじゃないですよね。 근데 이제는 얼마가 지난 다음에는 코드를 뽑았다 꽂아도 따뜻한 물이 안 나왔어요. でもちょっと時間が過ぎるとこのコンセントを抜いてまた刺しても温かい水は出ませんでした。 그래도 남편이 좀 더 기다리면서 それでも夫はもうちょっと様子を見ようと言ってきました。 예수님 하면서 계속 또 예수님한테 바로 갔습니다. 私はもう本当に必死にイエス様を呼び求めてまたイエス様のところに行きました。 그런데 제가 어렸을 때가 생각이 나면서 어렸을 때 제가 강산촌 쪽에 살았는데 물이 계속 나오지 않는 곳이라 물을 절약하는 방법을 배웠었습니다. そしてふと幼い頃のことを思い出しました。山の方に幼い頃は住んでいたので、すごい水を節約して生活していたんですね。 물을 냄비에 데펴서 그 데핀 물로 3번 만에 머리를 감습니다. そして、ガスで水を温めて、それでいろんなことをしました。シャワーとかお風呂をしました。 근데 그걸 하면서
하나님하고 너무 재밌는 거예요. でもそれをしながら、神様と会話しながらやるのに、本当に楽しいなと思いました。 그냥 상황과 상관없이 하나님하고 있으니까 그게 다 재밌게 느껴졌습니다. この状況と環境と関係なしに、神様と一緒にいると、すべてが楽しいなと思いました。 이렇게 제가 쉼터를 다녀온 지 이제 8년째가 들어갑니다. 私が最初セロナムニュースタートセンターに行って、もう8年になります。 매 사건마다 예수님 남편한테 가면 하나님이 지금 남편에게도 잘하게 해주시더라고요. 毎瞬間瞬間神様のもとに行くと、神様が私に、夫に優しくすることができる力を与えてくださいます。 그런데 어느 순간 제가 이 정도면 내가 이 정도면 남편을 엄청 존경하고 잘한다는 그런 마음이 들었습니다. でもある瞬間、これぐらいだったら私よくやってるわねという思いが入ってきました。 그 생각이 스쳐 지나가는데 순간 놀랐지만 그냥 예수님을 부르며 그냥 넘어갔습니다. そういう考えが入ってきたんですけれども、またイエス様を呼び求め、過ごしていました。 어느 날 제가 또 쉼터에 예배를 드리러 안식일 아침에 가고 있었습니다. ある日、セロナムシムト教会に出席しようと朝、運転して行っていました。 그때 또 하나님이 저에게 오셨어요. その時また神様が語りかけてくださったんですね。 너가 아무리 예수님을 부르고 성공하고 너가 아무리 잘해도 너보다 남편이 너를 더 사랑해. あなたがイエス様をたくさん呼び求めて、夫に優しくしたとしても、夫があなたのことをもっと愛しているんだよという声でした。 그 순간 왈칵 눈물이 나더라고요. その時に涙が流れてきました。 그게 너무 인정이 되더라고요. それが心に本当にそうだなと思えたからです。 그러면서 하나님이 또 생각이 났어요. そしてまた神様のことを思い出しました。 내가 아무리 잘해도 하나님의 사랑을 이길 수가 없구나. 私がいくら良いことをしても、私がいくら優しく夫にしても、神様の愛に私は勝つことはできないんだなと思いました。 그리고 쉼터에 가서 쉬면서 또 상담을 하며 남편에게는 이 가정을 꾸려나갈 사랑을 부인보다 더 많이 주셨다는 걸 알게 되었습니다. そしてまたセロナム教会で休みながら考えるときに、夫にはこの家庭を引っ張っていくことができる、家庭を背負っていくことができる愛をくださっていたんだなということに気づきました。 내가 못 이기네. 私は夫の愛には私の愛は勝てないと思いました。 남편 못 이기네. 夫には勝てないと思いました。 그러니까 그런 마음을 또 주셨어요. 신세를 져야 되는구나. 남편 신세를 져야 되는구나. なので、夫に頼らなきゃいけないんだなという思いも入ってきたわけです。 그러면서 예수님 남편이 또 저에게 말씀해 주셨어요. そしてまたイエス様が私に語りかけてくださいました。 문영아, 내 신세를 져. ムニョ、私に頼りなさい。 우리는 하나님 신세를 져야 되는구나. 私は神様に頼っていかなきゃいけないんだなと思い 하나님 ました。 하나님 사랑을 받아야 되는구나. そして神様の愛を受けていかなければいけないんだなと思いました。 그래서 참 감사했습니다. 本当に感謝の気持ちが溢れました。 지금은 옛날에 그런 어려움들, 그런 마음들을 다 뒤로하고 남편과 신혼처럼 지내고 있습니다. 今は夫といろんなことがありましたけれども、そういったことはすべて忘れて夫と新婚の時のように本当に仲良く生活しています。 복음을 전하는 부인을 응원하며 기꺼이 비행기표를 끊어줬습니다. この福音を伝えようとする私をいつも応援してくださり、今回も本当に喜んで飛行機のチケットを買ってくれました。夫がですね。 주위 사람들에게 예수님을 부르라고 남편이 얘기하기도 하고 또 쉼터를 권유하기도 하고 쉼터에 가면
부인들이 남편을 왕으로 모신다고도 얘기합니다. そして、周りにいる人たちに紹介するのに、もうセロナムの紹介するときにですね、セロナムに奥さんたちが行ってくると、夫を敬うようになるよというふうに、紹介することもあります。 네. 이혼하고 싶은 마음까지 있고, 그 모든 경제적인 문제가 남편 탓이라고만 생각하고 병들었던 저를 이렇게 바꿔주신 하나님을 너무너무 찬양하고 감사합니다. 離婚までしようと思っていた私、そしてまた経済的な困難の中で、本当に夫を恨みながら病気にまでなってしまった私をここまで変えてくださった神様に感謝いたします。 네, 한 말씀을 읽고 마치겠습니다. 남녀들이 그리스도를 그들의 조력자로 모시게 되면 그들은 하나님의 이상에 도달할 수 있다. 인간의 지혜로서 할 수 없는 것을 하나님의 은혜는 사랑과 신뢰로서 자신들을 하나님께 바치는 사람들을 위하여 성취할 것이다. 하나님의 섭리는 하늘에서 난 유대로 마음들을 연합시킬 수 있다. 사랑은 단순히 부드럽고 듣기 좋은 말들을 교환하는 것이 되지 않을 것이다. 하늘의 배틀은 지상의 배틀로서 짤 수 있는 것보다 더 좋고 오히려 더 튼튼한 날줄과 씨줄을 가지고 배를 짠다. 그 결과는 인조직물이 아니고 마찰과 시련을 견딜 수 있는 직물이 된다. 영원히 견딜 사랑의 황금사슬로서 마음과 마음이 서로 연결될 것이다. すいません。アドベンチストホームの引用文、エレンジ・ホワイトの引用文なんですけど、ちょっと私が韓国語でちょっと訳すので正確ではないと思いますけれども、アドベンチストホーム、エレンジ・ホワイトの、ところの引用文の箇所です。男女がキリストを彼らの助け手として迎えると、彼らは神の理想に達することができる。人間の知恵ではできないことを神の恵みは愛の信頼によって自分たちを神に捧げる人々のために成し遂げる。神の理想は天から生まれたユダヤによって心を結びつけることができる。愛は単に柔らかく、心地の良い言葉を交わすことではない。天の編むやつ、なんていうんですかね。布を編む。こう布を編む機械ですね。は地上のよりも優れており、むしろ丈夫な布を編む。その結果、人工的なものではなく、試練に耐えることができるものを作ると。永遠に耐える愛の黄金の絆によって心と心が互いにつながるであろうというような内容です。 네, 감사합니다. ありがとうございます。 사랑의 하나님, 愛する天のお父様、 예수님 남편을 만나게 해주셔서 너무 감사합니다. イエス様に出会わせてくださり本当に感謝いたします。 우리가 예수님만 바라보며 끝까지 하늘에 가서 예수님을 만날 수 있게 도와주세요. 私たちがこの地上でイエス様だけを見上げ、そして天国に行ってあなたに会うことができますようにお導きください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りいたします。 아멘. 네, 이렇게 집중해서 같이 들어주셔서 정말 감사합니다. 皆様、集中して聞いてくださりありがとうございます。 네, 10분 동안 쉬고 그 다음 시간 소감과 질문, 결심을 나누는 시간을 갖도록 10分ほ 하겠습니다. ど休憩の時間を取っていただいて、感想、そしてまた質疑応答の時間を少し持ちたいと思います。